హలో గైస్, వెల్కమ్ అగైన్. నాకు మళ్ళా ఈ నేషనాలిటీ మీద అండ్ నెదర్లాండ్స్ గవర్నమెంట్ మీద చాలా రెస్పెక్ట్ పెరిగింది. ఎందుకంటే మీకు ఆల్రెడీ ఒక వీడియో చెప్పాను, ఇంటర్నేషనల్ స్టేడియం ఆమ్స్టర్డామ్ లో ఉంది ఒకటి, దాని మధ్యలో చెట్టు ఉంటుంది ఒకటి. ఆ చెట్టుని కొట్టేయకుండా ఆ గ్రౌండ్ యూజ్ చేస్తున్నారని చెప్పాను. అంటే ఆ ట్రీకి ఇచ్చిన వాల్యూ అలాంటిది. ఇక్కడ కూడా అంతే. చూడండి, ప్రతి ట్రీకి వీళ్ళు ఇలా క్లీన్ చేసుకుంటూ స్ప్రే చేసుకుంటూ వెళ్తున్నారు. నేనైతే ఇట్లాంటిది ఎక్కడ చూడలేదు, ఇదే ఫస్ట్ టైం చూస్తున్నా. దానికి సపరేట్ ఒక వెహికల్, ఇద్దరు పర్సన్స్. ఆ పర్సన్ పైకి ఎక్కిన పర్సన్ చూడండి, మొత్తం పైనుంచి కింద వరకు కవర్ చేసుకుని ఉన్నాడు. ఆ స్ప్రే అనేది అతనికి అబ్జర్వ్ చేసుకోకుండా. నాకు వీళ్ళు ట్రీస్ కి ఇచ్చే రెస్పెక్ట్ నాకు వీళ్ళ మీద రెస్పెక్ట్ పెంచింది. నిజంగా హ్యాట్స్ ఆఫ్. ఇలాగే ప్రతి కంట్రీ ఫాలో అయితే నిజంగా మనకి గ్లోబల్ వార్మింగ్ అనేది చాలా తగ్గిపోతుంది. ఐ హోప్ ఈ వీడియో మీకు చాలా నచ్చుతుంది. ఎందుకంటే నాకు కూడా చాలా బాగా నచ్చింది ఈ వీడియో, ఈ ట్రీస్ గురించి కానీ. ఎందుకంటే నేను నేచర్ లవర్ ని. మీ దాంట్లో కూడా ఎవరైనా నేచర్ లవర్ ఉంటే కనుక కామెంట్ చేయండి. అండ్ ఇలాంటి మోర్ ఇంట్రెస్టింగ్ వీడియోస్ మన దగ్గర చాలా ఉన్నాయి. మీరు సబ్స్క్రైబ్.